హలో హాయ్ ఫ్రెండ్స్, టిప్ టుడే ఏంటో ఈరోజు తెలుసుకుందాము. టిప్ టుడే వచ్చేసి ఈరోజు చిన్నపిల్లలు ఎక్కువ జలుబు దగ్గుతో బాధపడుతూ ఉంటారు. ఎక్కువ అంటే ఇది రైనీ సీజన్ కాబట్టి ఈ జలుబు దగ్గు గురించి ఉపశమనం కావాలంటే ఒక టేబుల్ స్పూన్ కొబ్బరి నూనె తీసుకొని ఒక గెరిటెలోకి అలా తీసుకొని దాన్ని బాగా కాంచి అంటే లైట్గా సెగబెట్టేసి అంటే దాని మీద పొగలు వచ్చేంత వరకు దానిలో కొంచెం గడ్డ కర్పూరం వేసి బాగా మిక్స్ చేయాలి. మిక్స్ చేసిన దాన్ని చిన్నపిల్లలకి ఛాతి మీద, వీపు మీద, అలాగే గొంతు కింద కొంచెం రాస్తే అంటే నిద్రపోయే ముందు కొంచెం పూస్తే బాగా వాళ్ళకి రిలీఫ్ అనేది ఉంటుంది. నెక్స్ట్ తగ్గిపోవడానికి కూడా అవకాశం అయితే ఉంది. ఓకే, థ్యాంక్స్ ఫ్రెండ్స్.